가을 되면서 코골이가 생기거나 더 심해지는 분들 많습니다. 그냥 피곤해서가 아니라 환절기 변화 때문입니다. 첫째, 비염 악화. 계절이 바뀌면 알레르기 비염이 심해지면서 코점막이 붓고 숨길이 막힙니다. 둘째, 숨길 좁아짐. 코가 막히면 공기가 좁은 통로로 지나가면서 진동이 커지고 코골이 소리도 더 커집니다. 셋째, 무호흡 위험 증가. 평소 비염이 있는 분들은 더 취약합니다. 입으로 숨을 쉬게 되고 코골이나 숨멈춤까지 악화될 수 있습니다. 결국 환절기에는 코막힘과 기도 협착이 동시에 생기기 때문에 원래 코골이나 무호흡이 있던 분들은 더 심해지고 없던 사람도 새로 생길 수 있습니다. 최근에 코골이 소리가 커졌거나 숨이 막히는 느낌이 있다면 코슬립 수면의원에서 수면다원 검사로 확인해 보시기 바랍니다. 수면다원 검사와 수면무호흡증의 표준치료 양압기 치료는 건강보험 적용이 가능합니다.